హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు ఎస్కే ట్రావెల్ వ్లాగ్స్. అందరూ ఎలా ఉన్నారు? నేనైతే బాగానే ఉన్నాను. ఇప్పుడు చూస్తారు కదా, ఇది వచ్చేసి వ్యూ పాయింట్, మహేంద్రగిరి వ్యూ పాయింట్ అనమాట. ఇంకా మన ఛానల్ కొత్తగా ఎవరు వచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి. వీడియోస్ అయితే చాలా లేట్గా పెడుతున్నాను. ఇదైతే మంచి వ్యూ పాయింట్తో, మంచి లొకేషన్తో అయితే ఇదైతే ట్రెక్కింగ్ వీడియో అయితే పెడుతుంది అనమాట. ఇప్పుడైతే మీకైతే నా కళ్ళతో మీ కళ్ళకు చూపిస్తా సన్ రైజ్ వీడియోని. సన్ రైజ్ అనేది ఎలా అవుతుంది ఇప్పుడైతే మీరైతే చూస్తారు గాయస్. కింద ఉండే బ్రిడ్జ్ పైన కార్స్ చూస్తున్నారు కదా, అక్కడ నుంచి అయితే నేను ఈ పైప్ వరకు అయితే వచ్చాను అనమాట. చాలామంది ఆ కింద నుంచి వ్యూ పాయింట్ ఎంజాయ్ చేస్తున్నారు. కాకపోతే మేము ఏంటంటే కాస్త త్వరగా మార్నింగ్ వెళ్ళి, మేము ఆల్రెడీ యాక్చువల్లీ నైట్ పూట వెళ్ళి వచ్చి స్టే చేసాం అనమాట. మహేంద్రగిరిలో స్టే చేయడానికి ఎటువంటి రూమ్స్ అవైలబుల్ అయితే లేదు. అదైతే మీరు చూసుకోండి. కాకపోతే చిన్న చిన్న రూములు లాంటివి చిన్నవి గవర్నమెంట్ అయితే కట్టించి ఉంటుంది కాబట్టి అందులోనే అయితే మేమైతే స్టే చేసాం గైస్. హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు ఎస్కే ట్రావెల్ వ్లాగ్స్. చూస్తున్నారు కదా, నేనైతే మహేంద్రగిరి అయితే వచ్చాను. బ్యాక్ సైడ్ సన్ రైజ్ చూస్తున్నాను, మీరు బ్యాక్ సైడ్ అయితే ఉంది. నేనైతే నైట్ వచ్చాను గైస్. చాలా కష్టం, చాలా రోజులు అయితే వీడియో చేసి. కాకపోతే ఏంటంటే కొద్దిగా నా ట్రావెల్ ఎక్స్పీరియన్స్ కొద్దిగా చెప్తామని, నా వెయిట్ వచ్చేసి దగ్గర 100 kgs వరకు ఉంటా. చాలా కష్టంగా అయితే ఉంది. ఎక్కడ నా బ్యాగ్ వచ్చి ఒక 7 kgs వరకు ఉంటుంది, బ్యాగ్ వచ్చి ఇంకొక 70 kgs వరకు ఉంటుంది. గొప్ప కష్టంగా అయితే ఉంది. నా బ్యాక్ సైడ్ రోడ్ చూస్తున్నా కదా ఎంత ఇబ్బందిగా ఉందో. నాకైతే ఆయాసం అయితే వచ్చేస్తుంది. కానీ వెయిట్ ఎక్కువ పెరగడం వరకు కూడా చాలా కష్టాలు. నా ఉన్న 100 kgsలో నేను మెయింటైన్ చేసుకోలేకపోతున్నాను అసలు. ఇలాంటి ట్రెక్కింగ్ ఎక్కేటప్పుడు ఏంటంటే నా ఫ్రెండ్స్ దగ్గర 400 మీటర్ దూరంలో ఉన్నారు. నేను ఇంకైతే ఎక్కలేకపోతున్నాను. చాలా ఇబ్బందిగా అయితే ఉంది. రోడ్డు మీకు చూపిస్తాను ఆగండి ఒకసారి. ఇదైతే భీముడి కొండకి వెళ్ళే తోవ. రోడ్డు చూస్తున్నారు కదా, ఇలా అయితే ఉంటుంది. ఇప్పుడు వరకు అయితే నేను ఆ కింద వైపు నుంచి ఇక్కడ వరకు అయితే వచ్చాము. మా ఫ్రెండ్స్ ఇంకా కూర్చోన్నారు. దాని నెక్స్ట్ ఈ గురువుగారు చెప్తున్నారు చిన్న టర్నింగే భీముడి కొండ అనుకుని. చాలా థ్యాంక్ యూ గురువుగారు. సార్ మాది ఇక్కడ కంబిరిగాం. ఓకే ఓకే. నా ట్రావెల్ ఎక్స్పీరియన్స్లో చాలా వరకు తిరిగాను, కానీ ట్రెక్కింగ్ అయితే ఫస్ట్ టైము. నార్మల్గా రోడ్డు మీద బైవాక్ చేసేవాళ్ళం, కానీ రోడ్డు రాళ్ళు ఎక్కడం, కొండ ఎక్కడం, దిగడం. నైటే వచ్చాం మేము ఈ సన్ రైజ్ వ్యూ పాయింట్ చూడటానికి. చాలా కష్టం మాత్రం, వెయిట్ ఎక్కువ ఉంటే. నా వల్ల అయితే అసలు అవడం లేదు. ఇంకా ఉంది ఒక 1/2 kilometer ఇంకా ఉంటుందేమో అనుకుంటున్నాను నా మైండ్ సెట్లో భీముడి కొండకి. దాని నెక్స్ట్ ఇంకేవో చిన్న టెంపుల్స్ అయితే ఉన్నాయంట. నేను మరి ఎక్కలేను. దగ్గర 7 కొండలు దాటాలంట. ఇప్పుడు మేము మహా అయితే ఒక 2-3 కొండలు దాటి అయితే వచ్చి ఉంటాము నాకు తెలిసి. కాకపోతే దీని హిస్టరీ అయితే మీకు ప్రతి ఒక్క వీడియోలో చెప్తూనే ఉంటారు. మనకు ఆ హిస్టరీ గురించి దేనికో కానీ జస్ట్ వచ్చి మనం తిరిగాడినట్టు పోతే ఒక ట్రెక్కింగ్, జమ్మూ కాశ్మీర్ అటువంటి పోలేకపోయినా సరే ఇది ఒక ట్రెక్కింగ్గా ఉంటుంది అనుకుని అయితే నేనైతే ఈ వీడియో చేస్తాను గైస్. పనులు అయితే
మనమైతే రీచ్ అయ్యాం గైస్ భీముడి కొండకి. చూస్తున్నారు కదా లొకేషన్. ఈ టెంపుల్ కోసం మనం అన్నీ దాటుకొని ఇటువంటి రోడ్లో ట్రెక్కింగ్ చేసుకుంటూ వచ్చాము. దగ్గర దగ్గర 2 కిలోమీటర్స్ వరకు అయితే అవుతుంది. చూపిస్తాను రండి. గురువు గారు అయితే పూజ చేస్తున్నారు, చూడొచ్చు. శివాలయం అయితే ఒకటి ఉంది. దాని తర్వాత ఇది గైస్ భీముడికొండ బ్యాక్ సైడ్ రోడ్ అనమాట. అంటే ఇది ఒక వ్యూ పాయింట్. ఇదైతే ఇంకా హైలైట్గా ఉంది. భీముడికొండకి బ్యాక్ సైడ్ వ్యూ పాయింట్ చూస్తాం కదా, ఆ రోడ్ నుంచి అయితే మనమైతే వచ్చామన్నమాట ఈ కొండపైకి. కాకపోతే మాత్రం వ్యూ పాయింట్ అయితే హైలైట్ గైస్. మనం లడాకు, అరకు ఇవన్నీ ఎక్స్పీరియన్స్ చేయకుండా వాళ్ళు మన పలాస చుట్టుపక్కల వాళ్ళు అంటే ఈ మహేంద్రగిరి అనేది ఒక ఎక్స్పీరియన్స్గా తీసుకోవచ్చు. అంత లాంగ్ వెళ్ళి డబ్బులు ఖర్చు చేయలేకపోయిన వాళ్ళు అంటే ఇక్కడ దగ్గరలో ఒక 1000 రూపాయలు అయితే ఖర్చులో అయితే మనమైతే ఎంజాయ్ చేయొచ్చు గైస్. సౌండ్ దగ్గర అయితే పోతున్నాం గైస్. ఇక్కడ నుంచి లొకేషన్ చూస్తున్నారు కదా. ఎక్కడ బ్రో? ఆ పైగా ఎక్కలే మనము. ఎలాగేనా? సరే చూద్దాం, ట్రై చేద్దాం. దాని నెక్స్ట్ అయితే గైస్ ఇప్పుడు మనం ఇక్కడ ఉన్న శివాలయానికి అయితే వచ్చాము. చూస్తారు కదా, చిన్న శివాలయం. ఈ లొకేషన్ యూట్యూబర్ చూస్తున్నారు కదా. కింద నుంచి అయితే చూస్తున్నారు కదా, అక్కడ నుంచి ఈ లాంగ్ నుంచి కొండలన్నీ ఎక్కుంటూ ఆయాసం వచ్చేస్తుంది. ఇంత ట్రెక్కింగ్ చేసుకుంటూ వచ్చామన్నమాట. చాలా కష్టం. కానీ మేము ఇంకున్నాం, మరొక ఇద్దరు కింద ఉన్నారు. చాలా కష్టం. బ్యాగ్ వెతుక్కుంటే ఇది పోతున్నాం. జగన్నాథ మందిరం మీద ఉంది రాయ, ఇది ఉంది కదా కొట్టడానికి ఉంటుంది. అక్కడికి వెళ్ళడానికి మీద దారి చేయము. అటు పోయాము, మళ్ళీ ఇటు పోవాలంటాడు మా వాడు. యాక్చువల్లీ మనం ఇక్కడ రావడం కాదు అంటే రాయి కొడుతున్నమాట. ఈ రాయిని మనం కొడితే ఐరన్లో సౌండ్ వస్తుంది. మీకు ఇప్పుడు లైవ్లో చూపిస్తాను చూడండి. చూస్తారు కదా, ఇది ఒక ఐరన్ కొట్టినట్టు సౌండ్ వస్తుంది. అదే కానీ ఇక్కడ కొట్టినట్లయితే ఏ సౌండ్ రాదు. మీరే చూస్తారు. దీనికోసం అయితే దూరం అయితే మనం వచ్చాము. చాలా లాంగ్. అటుగా చూపించి బాబు భీముడి కొండ వైపు. అక్కడ నుంచి దగ్గర దగ్గర 7 కొండలు దాటి అయితే వచ్చి ఉంటాం మనం. మన ఫ్రెండ్స్ అని వీళ్ళందరూ ఇతను కూడా మన ఫ్రెండ్ అని. 7 కొండలు దాటి ఈ ఒక్క రాయి కోసం అయితే కాదు, భీముడి విగ్రహం కోసం కూడా అయితే వచ్చాము కదా. ఈ కింద అయితే మనకి జగన్నాథ మందిరం అయితే ఉంటుంది. మేమైతే వెళ్ళాం గైస్. నా సైజ్ చూస్తున్నారు కదా, ఎక్కడ దింగేస్తాను నేను. అందుకోసమే మా ఫ్రెండ్స్ కూడా వెళ్దాం అనుకోవట్లేదు. లొకేషన్ అయితే మీకు చూపిస్తాను చూడండి. ఈ లంచ్ కూడా కావడం అడ్డు దింకి వచ్చాడు కెమెరాకి. మా వాడు మా సుజాజ్ కూడా అయితే మంచిగా బయలుదేరాడు. చూస్తారు కదా, మా వాళ్ళందరూ ఇక్కడ శ్వాస చేస్తున్నారు. దాని నెక్స్ట్ అయితే గైస్ ఇక్కడ మనం చూసుకున్నట్లయితే చాలా కష్టంగా అయితే ఉంది. చాలా భయం వేస్తుంది. యుధిష్ఠిర మందిరం ఇటు చూపించు.
అది వచ్చేసి దుతిష్ట మందిరం. నా నోరు తినడం లేదు, అంత కష్టంగా ఉంది వెళ్ళడం, ఇంకెంత కష్టం. ఇది ఒకటి లాస్ట్ ఎండింగ్ పాయింట్ అనమాట. ఇటు చూపించరా, ఇది వచ్చేసి లాస్ట్ ఎండింగ్ పాయింట్. ఎక్కడైతే ఈ రాయిగా తెంగేస్తే ఈ రాయిగా మందిరం పోయి అయితే మీకు చూపించవచ్చు. లాస్ట్ చూస్తారు కదా లొకేషన్ అయితే ఎట్లా ఉందో, మస్తు అయితే ఉంది. దెంగేసి కూడా అలాగే ఉంటుంది మరి కిందకి. మా ఫ్రెండ్స్ అందరూ అయితే ఉన్నారు. మన పూరి ఫ్రెండ్, దాని నెక్స్ట్ అందరూ అంతే. సంతోష్ సొంగతిని సినిమాకు కార్తికేయ 2. మన యూట్యూబ్ ఛానల్ అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి guys. వీడియో అయితే ఎండ్ చేయాలనుకోవట్లేదు, ఇంకా కిందకి వెళ్ళి వాటర్ ఫాల్స్ అయితే చూపిస్తాను. మధ్యలో అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. తరుపు వాటర్ ఫాల్స్, బరియాపత్ర వాటర్ ఫాల్స్, సారీ బరియాపత్ర వాటర్ ఫాల్స్ చూపిస్తాను. ఓకే, ఎవరికైనా బాత్ నుంచి కొంచెం సారీ, కాకపోతే ఇక్కడ నుంచి అయితే ఎండ్ అయిపోతుంది వీడియో. దీని నెక్స్ట్ పార్ట్ 2 అనేది వేరే వాటర్ ఫాల్స్కి అయితే వెళ్ళాం. 2 వాటర్ ఫాల్స్ అయితే ఎక్కడ ఉన్నాయి. ఒకటి బరియాపత్ర వాటర్ ఫాల్స్, దాని నెక్స్ట్ ఇంకోటి గండ్రైతే వాటర్ ఫాల్స్. ఆ 2 వాటర్ ఫాల్స్లో బరియాపత్ర వాటర్ ఫాల్స్కి అయితే మేము వెళ్ళాం. దాని నెక్స్ట్ పార్ట్ 2లో మీకు అయితే రోడ్ మ్యాప్ అనేది చెప్తాను అనమాట. ఇప్పుడు చూస్తాం కదా, ట్రెక్కింగ్ చాలా కష్టం, దిగడం కూడా. ఎంత మంచి లొకేషన్కి వచ్చాం కదా గైస్. కొంత ఫొటోస్ అయితే మనమైతే తీసుకున్నాం పక్క ఏం చూస్తున్నారు కదా. ఈ లొకేషన్లో అంటే కొన్ని ఫొటోస్ అయితే తీసుకున్నాం. ఎంతటితో అయితే నేనైతే వీడియోని అయితే ఎండ్ చేయాలనుకుంటున్నాను గైస్. పార్ట్ 2 అయితే లొకేషన్ మ్యాప్, దాని నెక్స్ట్ ప్రతి ఒక్కటి అయితే మీకైతే ఇన్ఫర్మేషన్ ఇస్తాను అనమాట. వాటర్ ఫాల్స్కి ఏ రూట్లో వెళ్ళాలనేది. ఇంకా ఛానల్ అయినా సరే కొత్తగా వచ్చిన వాళ్ళు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. కొంచెం అయితే నాకైతే సపోర్ట్ చేయండి గైస్. ఎందుకంటే నేను వీడియోస్ చేయడం ఎడిటింగ్లో చాలా ప్రాబ్లంగా ఉందని చెప్పి వీడియోస్ అయితే లేట్గా వస్తున్నాయి. అసలు వీడియోస్ చేయటం లేదు గైస్.